สบายดีพ่อแม่พี่น้องชาวลาวเบิดทุกคน นี่จะเป็นขั้นตอนการสานเหล็กคานเนาะ หรือว่ามัดเหล็กคาน ส่วนขนาดมันขึ้นกับทีมงานออกแบบเนาะ ทีมงานออกแบบ ที่ว่าอยากได้ขนาดคานใหญ่ส่ำใด กว้างส่ำใด ระยะปอกเท่าใดเนาะ แล้วมันขึ้นกับทีมงานออกแบบ ตัวนี้ของเฮาแม่นเฮาจะวางอยู่นี่ 12 เซนครึ่ง มาทางกลางแม่น 15 เซนเนาะ เดี๋ยวสิพาเบิ่งเลาะไปตามจุดที่ว่าเฮาสานเหล็กคานเนาะ หลังจากที่เฮาสานเหล็กคานนี้แล้ว ก็สิเป็นขั้นตอนของการเข้าแบบเนาะ เข้าแบบแด่ ฮองลูกปูนแด่ แล้วก็จึงเตรียมเท ยาวไปสุดพู้นเนาะ ส่วนอีกเบื้องนะ จากเสาตัวนี้เป็นเสาหลักแดนอยู่นี่ เสาเจหัว ส่วนอีกเบื้องนี่เขากำลังถมทราย ถมดินอัดแน่นเนาะ เพื่อสิเทกันเปื้อน จากมื้อวานนี้ที่ว่าเขาเอาดินเข้าเนาะ จกดินเข้า แล้วก็มาปรับระดับ ให้มันได้ระยะที่เฮาสิเทกันเปื้อน แล้วก็อัดแน่นดินนะ อัดแน่นดิน เอาทรายเข้า ที่จริงระดับตัวนี้มันจะอยู่ในระดับของดินเดิมของมันอยู่แล้วเนาะ เฮาขุดจากดินเดิมลงไปที่ประมาณเมตรหนึ่ง แล้วแสดงว่าตัวนี้นี่ยังเป็นจุดของดินเดิมเนาะ ดินเดิมมันจะอยู่แล้วกกไม้หั่นเนาะ กกไม้ที่มีหญ้าหั่น แล้วตัวนี้ก็แสดงว่ามันอยู่ใต้ดินเนาะ แต่เฮาก็ถมอัดแน่นใส่ โอเค EP นี้ก็สิเอาสั้นๆ ให้เบิ่งก่อน เป็นจั่งใดแล้วจั่งสิค่อยอัปเดตเป็นช่วงระยะของการปฏิบัติของทีมงานเนาะ แชร์ให้กับแต่ละคนฮู้ว่าในการปฏิบัติงานตัวจริงเนาะ อยู่ในภาคสนามเป็นจั่งใด มีความยุ่งยากจั่งใด แล้วก็มีความง่ายจั่งใด มีความท้าทายแนวใดแด่เนาะ เดี๋ยวจะมาแชร์ให้เบิ่งใน EP ต่อไปเด้อ เอา ขอบใจ